ก็พี่ยังสงสัยว่าแม่นโตอีหยัง อันนี้คือน้องเล็บแมว เพิ่นได้มาอยู่นำ แม่เพิ่นถูกหมากัดตาย ฮ้องหาแม่มื้อเช้านี่ ผมไปย่างไปเก็บผักบุ้งมาผัดไฟแดง ผมได้ยินเสียงคือเสียงนกฮ้อง นกอีหยังคือฮ้องคือไก่น้อยแท้ ผมว่า บาดนี้หาวิธีจับก็จับบ่ได้ ผลสุดท้ายเพิ่นย่างมาเองครับ เพิ่นย่างมาบาดนี้ คอฟฟี่ก็เลยไล่ กาแฟก็ไล่ เพิ่นก็เลยแล่นไปหลบอยู่อันกอข่า ผมก็เลยจับได้ครับ จับได้ ก็เลยมาให้เพิ่นมาอยู่ในกรงนี่ล่ะ อนุบาลไว้นี่ซะก่อน เลี้ยงไว้นี่ซะก่อน เอาข้าวให้กิน เอาน้ำให้กินครับ เพื่อจะเป็นหมู่กันกับคอฟฟี่กับกาแฟนั่นล่ะ ก็เลยตั้งชื่อให้เพิ่นว่าน้องเล็บแมว พี่น้องเคยเห็นบ่ อันหมากเล็บแมวมันอยู่ในป่านั่นครับ ผมคิดพ้อ แม่เขาพาไปอยู่ในป่าน่ะนะ เขาเป็นสัตว์ป่าไปแล้ว ก็เลยตั้งชื่อให้เพิ่น น้องเล็บแมว เป็นไก่ผู้ครับ คอฟฟี่ก็ยังสงสัยอยู่ว่ามันอิหยัง ย้านเขาบ่ทันนั่นลึงกันน่ะนะครับ ก็เลยจับมาไว้ซะก่อน เลี้ยงให้เขาคุ้นเคยกันซะก่อน ก็จึงจะปล่อยลงสถานที่ให้เขาอยู่นำกันครับ ให้เขารู้จักกันก่อน ประมาณนี้แหละครับ ท่านผู้มีเกียรติ